బంధుమిత్రులు అందరూ ఈరోజు పార్టీలో చేరడం చాలా సంతోషంగా ఉంది. ఎందుకంటే మన కూటమి ప్రభుత్వం వచ్చి 18 నెలలు అయింది. ఈ 18 నెలల నుంచి మన చంద్రబాబు నాయుడు గారు అయితేనేమి, లోకేష్ గారు అయితేనేమి, మన జనసేన అధ్యక్షుడు పవన్ కళ్యాణ్ గారు నిరంతరము కృషి చేసి ఈ చెడిపోయిన మన ఆంధ్రప్రదేశ్ అంటే వాళ్ళన్నీ రిపేర్ చేసుకున్నారు గత ప్రభుత్వం. ఆ ప్రభుత్వాన్ని ఈ మన ప్రభుత్వం వచ్చిన తర్వాత, కుటుంబ ప్రభుత్వం వచ్చిన తర్వాత మోడీ నాయకత్వం ఆధ్వర్యంలో ఎన్డీఏ కూటమిగా ఏర్పడి దీనికి అందరికీ కృషి చేసింది మన నాయకుడు జనసేన అధ్యక్షుడు పవన్ కళ్యాణ్ గారు. దీన్ని ప్రతి దాంట్లో వాళ్ళు కూడా మన నాయకుడిని ముందు పెట్టి అన్ని నిధులు కానీ కేంద్రం నుంచి తెప్పిస్తూ మన రాష్ట్రం అభివృద్ధి కోసం ఎంతో కృషి చేస్తున్నారు. ఇదంతా చూసి ఇక్కడ కడప జిల్లా కడప టౌన్లో ప్రజలు ఆయన పార్టీలో చేరి జనసేన పార్టీలో చేరితే మనకు భవిష్యత్తు ఉంటుందని నిరంతరం ఆయన చేసే పనులు ఆకర్షించి చేరుతున్నారు. వాళ్ళందరికీ స్వాగతం, సుస్వాగతం. అలాగే మన ఉమ్మడి కడప జిల్లా కడప అభ్యర్థి ఎమ్మెల్యే గారు మాధవరెడ్డి గారు మన కడప టౌన్కు నీళ్ల కోసము అసెంబ్లీలో లేవనెత్తిన పలు అంశాలకు మన డిప్యూటీ ముఖ్యమంత్రి పవన్ కళ్యాణ్ గారు హామీ ఇచ్చినారు. అనుకూలంగా స్పందించి మీరు ఏమడుగుతున్నారో అది ఇస్తామని హామీ చేయడం నాకు చాలా సంతోషంగా ఉంటుంది. ఎందుకంటే ఇంతకుముందు గత ప్రభుత్వంలో మన కడప టౌన్ గురించి ఏ ఎమ్మెల్యే కూడా అడిగిన దాఖలాలు ఇంతవరకు నాకైతే తెలియదు, కనిపించరా. మన ఎమ్మెల్యే గారిని గెలిపించినాము, ఎన్డీఏ కూటమి తరఫున గెలిపించిన ఆమె మన కడప జిల్లా గురించి మాట్లాడడం చాలా సంతోషంగా ఉంది. అలాగే రాబో స్థానిక సంస్థల్లో కూటమి తరఫున మా జన సైనికులకి తగిన అవకాశం ఇస్తారని మేము ఆశిస్తున్నాం. అలాగే మా అధిష్టానం ఏమి నిర్ణయిస్తే శిరస మేము వహిస్తామని ఈ సభాముఖంగా తెలియజేస్తున్నాము. ప్రతి డివిజన్లో జన సైనికులకు ప్రతి డివిజన్లో పట్టున్నది కాబట్టి దీన్ని గమనించి ఎన్డీఏ ప్రభుత్వం తరఫున అందరూ గమనించి రేపు రాబో కార్పొరేషన్ ఎలక్షన్లో మాకు కూడా సమాన హక్కు కల్పించాలని మేము ఈ మీడియా ముఖంగా తెలియజేస్తున్నాం. అలాగే ఈరోజు పార్టీలో చేరిన అందరికీ పేరు పేరున ధన్యవాదాలు తెలుపుతున్నాం. అలాగే ఈరోజు పార్టీలో చేరిన వాళ్ళు, పాత వాళ్ళు, కొత్త వాళ్ళు అందరూ కలిసికట్టుగా ఈ కడపను అభివృద్ధి చేయాలని, మన జనసేన పార్టీని అభివృద్ధి చేయాలని ఈ మీడియా ముఖంగా తెలియజేస్తున్నాం. జై జనసేన, జై పవన్ కళ్యాణ్, జై పవన్ కళ్యాణ్.